ติจ้า พ่อแม่พี่น้อง อันมีไผเพื่อนคนอุบลมาอยู่ภาคใต้บ่ มื้อนี้สิเว้าให้ฟัง โอ้ย มาอยู่ไกลโพดเนาะ อันมาแต่น้อยๆ แม่เขาเจ้าก็ว่า อัน อีนี่มันเป็นไผเนาะ มันเว้าลาวว่าซั่น ข้อยละอยากหัว ยังสิเว้าให้ฟังว่าข้อยว่าไปอยู่ภาคใต้ ข้อยละบ่ได้เว้าอีสานนำไผเลย มื้อนี้ข้อยสิมาเว้าให้เจ้าฟังเด้อ อันข้อยก็มาอยู่โดนเนาะ ข้อยก็มาเป็นเซลส์แหน่ ขายของแหน่ เรียนแหน่ บัดทีนี้ข้อยก็ อัน มาติดผู้บ่าวแถวนี้เนาะ ข้อยก็ เฮ้ย ข้อยก็เลยอยากหัวเจ้าของอยู่ว่า อันมื้อนี้ข้อยสิมาเว้าให้เจ้าฟังเด้ ไอ้ อันนั้นแหม โอ้ย แต่ผู้มาถามข้อยเนาะ เว้าใต้แหน่ เว้าไทยแหน่ เว้ากลาง เว้าศรีสะเกษแหน่ ข้อยก็ โอ้ย อยากเว้าลาวแหน่ แต่ข้อยบ่มีไผเว้านำข้อย ข้อยก็อึดอัดอยู่ แต่มื้อนี้ข้อยก็อยากเว้าให้เจ้าฟัง อันสิเว้าเด้อ เด้อพี่น้องเด้อ อันนี้เด้อ อันเวลาเฮาสังเกตเนาะว่า อันเพลี้ยไฟเขาทำลาย อันทุเรียนเฮาจั่งใดเด้อพี่น้องเด้อ ให้เจ้าแนมเบิ่งสิเด้อ อันเพลี้ยไฟมันสิกินตรงแก่นตรงกลางนี่เด้นี่พี่น้อง แก่นตรงกลางนี่เด้อ เห็นอยู่บ่ เห็นอยู่บ่ พวกเจ้าเห็นอยู่บ่ เห็นคือข้อยอยู่บ่ อันนี้เด้อพี่น้องเด้อ มันสิเป็นแก่นกลางๆ เลยนี่เด้อ นี่เด้อ อันนี้คือว่าเพลี้ยไฟเขาทำลายเด้นี่ มันสิกินแหม มันสิกินเข้าไปนี่ มันจะเป็นด่างจั่งด่างสีดำๆ นี่ เออ ว่าเพลี้ยไฟเขาทำลายเด้อพี่น้อง อันข้อยก็สิเว้าหลายบ่ได้ เขาสิฮู้ว่าข้อยเป็นอีสาน เป็นคนอุบลเนาะพี่น้องเด้อ อันกะให้ฮู้ว่าสิเด้อ เป็นเพลี้ยไฟเขาทำลายเด้อ ส่วนว่ามันบานๆ มาเนี่ย มันเป็นสีดำๆ มันบ่แม่นโรคเด้พี่น้อง เขาเอิ้นว่ามันเป็นเพลี้ยไฟเขาทำลายเด้อ บัดนี้ไปหาซื้อยาเพลี้ยเด้ ไผมีคำถามก็ทักข้อยมาเด้อพี่น้อง อย่าสิไปเว้าแฮงเสียงดังเด้อ เขาสิฮู้ว่าข้อยเป็นคนอีสาน คนลาวเด้อพี่น้องเด้อ อย่าไปบอกไผเด้อ สวัสดีจ้า